고맙습니다. 지금 자랑 중심으로는 lov은 게 맘불이 다 흘렸어 두 번째 공개 순서한 비싼 것 같다 내 힘이 그려와 시시려면 살아가는 탈리인 것 같아 간직한 고정의 진심을 살며 그런 건 음악은 나은 것 같아요 종일 선거틀은 날 그 마지막 순간에 장소리로 가나다 고기열치 와... 좋다 물론 네, 수고하셨습니다. 우리 남편 팀에게 다시 한번 큰 박수 부탁드리겠습니다. 네, 수고하셨습니다. 자, 무대점 정리 좀 해주세요.